ราะว่าบ่เริ่มต้นลงมือทำ แล้วก็บ่กระทำไปจนว่ามันสุดทาง พวกนี้ก็หาความสำเร็จบ่ได้ ส่วนบ่ว่าทางโลกทางธรรมนั่นแหละ ทั้งโลกทั้งธรรม ศรัทธาคือความเชื่อมั่นในตนเอง ปัญญาคือความรอบรู้ใน ถ้าเป็นโลกก็คือกิจการงานต่างๆ หรือได้ความรู้จากผู้รู้หรือผู้สำเร็จมาแล้ว ศรัทธาเชื่อมั่นตัวเองว่าตัวเองทำได้ ปัญญาได้ความรู้ต่างๆ จากผู้เพิ่นสำเร็จมาแล้ว ความเพียรนี่ยังตัวเดียว บัดนี้ เพราะว่าทางโลกหรือทางธรรมก็เหมือนกัน ส่วนทางธรรม ศรัทธามีความเชื่อมั่นในตัวเอง ปัญญารอบรู้ในตามความเป็นจริง ศึกษาเพิ่มเติม หรือเข้าหาบัณฑิตนักปราชญ์ทั้งหลาย จึงเอิ้นว่ารอบรู้ในกองสังขารตามความเป็นจริงพร้อมเด้ แล้วก็ความเพียร ศรัทธา ปัญญาและวิริยะ สามอย่างนี้เป็นเครื่องประกอบแห่งความสำเร็จ เริ่มต้นลงมือทำ แล้วก็เดินไปจนว่ามันสุดทาง บุคคลผู้นี้พบความสำเร็จแน่นอน แต่ว่าศรัทธา ปัญญา ความเพียรที่เริ่มต้นลงมือทำเหมือนกัน แต่ว่าไปได้ระหว่างเคิ่งทางเลิก พวกนี้ก็บ่สำเร็จเหมือนกัน บ่ว่าทางโลก บ่ว่าทางธรรม เหมือนกัน จั่งว่าถ้าเฮาได้ลงมือทำแล้ว บัดนี้เฮาเอาหน้าเดียวโลด เหมือนกันกับเฮาทำกรรมฐานนี่แหละ เอาอย่างเดียว บ่เอาหลายอย่าง กรรมฐานมันมีให้เลือกตั้ง 40 อย่าง แต่ว่าเฮาเอาแค่อานาปานสติ ด้วยการทรงฌานเจริญฌานด้วยอานาปานสตินี่แหละ เฮ็ดอย่างเดียว ลมหายใจและความรู้สึกในกาย หรือจับจุดอุณาโลมเฮานี่แหละ เฮ็ดอยู่แค่นี้ คนที่มี เรียกว่าความเชื่อมั่นในตนเอง คนที่มีปัญญาในตนเอง รอบรู้ตามความเป็นจริงแล้ว คือสังเกตความรู้สึกตนเอง สังเกต สติเปรียบเทียบสังเกต ว่าถ้าเฮาอยู่ในความรู้สึกอันนี้ หมายถึงลมเข้าลมออก คนที่อยู่กับลมเข้าออก คนที่อยู่กับอาการรู้สึก ความรู้สึกนิ่มๆ นุ่มๆ อยู่กลางหน้าผากกลางหัวก็ตาม ให้สังเกตตัวเอง ถ้าความรู้สึกเฮายังอยู่ในกาย ความกังวล ความเร่าร้อน เรื่องนั้นเรื่องนี้ บ่เกิดขึ้นนะ เนี่ย เวลาใดที่ความคิดของเฮาออกไปคิดถึงบุคคลผู้อื่น สัตว์ สิ่งของ และเรื่องราวต่างๆ ความรู้สึกบ่ได้อยู่ในกาย เวลานั้นเฮากำลังเป็นทุกข์ กำลังเร่าร้อน กำลังกังวล เนี่ย คือตรวจสอบตัวเอง แว่นส่องธรรมก็ว่า ตรวจสอบตัวเอง ตอนเฮายังมีความรู้สึกอยู่ในระหว่างกลางคิ้วกับหน้าผากจั่งซี้ ตอนนี้คือเป็นเวลาที่เรียกว่าสงบหรือสบายที่สุดก็ว่า สุขที่สุดก็ว่า เพราะว่ามันบ่ได้ดิ้นรนกวัดแกว่ง บ่ได้เร่าร้อนในความอยากได้อยากเป็นหยัง มันเป็นอุเบกขา โอ้ มันเป็นแบบนี้ นี่แหละจั่งว่าระลึกตรวจสอบตนเองพร้อม นึกเปรียบเทียบ แต่คนที่ทำอยู่จั่งซี้จนตาย สำเร็จแน่นอน แต่ว่าถ้าบางคนกระทำมาแล้ว ยังทะเยอทะยาน คิดหาวิธีใหม่ อันนั้นดีกว่า อันนี้ดีกว่า เรียกว่าเลิกล้มจากทาง กระโดดพุ้นกระโดดพี้มันบ่ได้เด้ ความอยากสำเร็จเร็วๆ ก็เป็นเหตุแห่งการบ่สำเร็จเด้อ และจั่งว่าเฮาเฮ็ดอยู่อย่างเดียวนี่โลด มันบ่หนีหลักแห่งกาย มันบ่หนีหลักสติปัฏฐานสี่แล้วมันสิไปไส ขึ้นอยู่กับว่าเฮาเองอะนะ จะต้องเดินไปให้มันสุดทาง เมื่อก้าวย่างลงแล้ว ฮู้แล้ว จับจุดได้แล้ว มีเครื่องอยู่แล้ว มีวิหารธรรมแล้ว เรือนแห่งความรู้สึกมีแล้ว อยู่ในกลางหน้าผากเฮานี่ บางคนก็ขึ้นหัวมั่งกันแหละ อันใดก็ได้บัดนี้ เพราะว่ามันเกิดหลายอาการ แต่ละคน ตัวเฮาเองก็เกิดหลายอาการ เลยเปรียบเทียบฟังว่า ความรู้สึกใดก็ช่างที่ไม่ออกจากกาย อันนั้นเป็นอันว่าถูกต้อง เป็นอันว่านั่นแหละเป็นความรู้สึกที่เป็นหนึ่ง จะเรียกอีกอย่างหนึ่งว่าจิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง ความรู้ที่เด่นดวงอยู่แค่เพียงอย่างเดียว หนึ่งเดียวคือรู้สึกตัว ถ้าความรู้สึกตัวอยู่ในตัวเองแล้ว ความคิดมันบ่ไปหาผู้ ผู้อื่นเด้ มันบ่ไปอดีต ถ้ามันบ่ไปอดีต มันก็บ่ปรุงแต่งอนาคตเกิดขึ้นได้ มันย่อมอยู่ตรงกลาง แล้วก็เป็นปัจจุบันพร้อม นั่นแหละ จั่งว่าสติระลึกรู้ รู้หยัง รู้สึกตัวเฮานี่แหละ บ่จำเป็นต้องไปคิดถึงเรื่องว่ารู้นรก รู้สวรรค์ รู้อดีตชาติ อนาคตชาติ นั่นบ่ต้อง เอาอยู่แค่นี้ นั่นแหละ เอาอยู่แค่นี้ เฮ็ดอยู่แค่นี้ ให้มั่นใจอยู่แค่นี้ ยั่งลงตรงเดียวเลย จั่งว่าคำว่าสมาธิบัดนี้ แปลว่าจิตตั้งมั่น ตั้งไว้ไส ฐานที่ตั้งแห่งจิตนี่สำคัญมาก ก็คือความรู้สึกตัวตัวนี้แหละ ที่เฮาฝึกเริ่มต้นแรก กลางคิ้วกลางหน้าผาก เอิ้นว่าฐานที่ตั้งแห่งจิต เอิ้นว่าจิตตั้งมั่น เอิ้นว่าสมาธิ นั่นแหละ สมาธิ ฌาน ฌาน สมาธิ ก็อาศัยเนื่องกันแหละ คนละชื่อซื่อๆดอก ฌานแปลว่าเพ่ง เพ่งอยู่หรืออยู่ในจุดจุดเดียวจุดหนึ่ง เมื่ออยู่ในจุดจุดเดียวจุดหนึ่ง เกิดเป็นสมาธิ เอิ้นว่าจิตตั้งมั่น จิตตั้งมั่นในจุดจุดหนึ่ง นั่นแหละ ฐานที่ตั้งแห่งจิตก็ว่า แค่นี้ บ่ต้องไปหาหยังมันมากกว่านั้น ตามความเป็นจริง เฮาทำความรู้สึกตัวอยู่ในหน้าผากเฮาโลด หน่วงๆอยู่นั่นแหละ นึบๆ นิ่มๆ หน่วงๆ บางทีก็เย็นเข้า บางทีก็ฮัดหัวตัวเองมั่ง บางทีก็คลายมั่ง บางทีก็แน่นมั่ง และหลายๆอย่าง ถ้ามันเกิดจิตตั้งมั่น มันเกิดมีพลัง บางทีมันก็มีการโยก การสั่น การส่าย แหม แต่แค่รู้สึกตัวได้ซื่อนั่นแหละ บ่ต้องไปหาค่าและหาความหมายอิหยังกับมันอีก พวกหัวหนักๆ แน่นๆ ฮัดๆ แค่แย้มปาก แย้มปาก สูดลมหายใจเข้าทางปากสองสามบาดเท่านั้นแหละ ขนลุกทั่วตัวเลย วืด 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 แต่คลายเอง นะ บ่ต้องไปคิด อันใดก็ซ่างก็ฮะ มันก็อยู่ในร่างกายคือเก่านั่นแหละ เฮาก็เลยเอาตัวนี้แหละ สติปัฏฐานสี่ ตั้งมั่นยั่งลงอยู่ในกาย ทำความรู้สึกอยู่ในกาย ลมหายใจก็คือกายในกายอันหนึ่งอยู่แล้ว เวทนาในเวทนาก็อันเป็นผลอันเกิดจากความบ่คิดถึงบุคคลผู้อื่นโดยอดีต อนาคตเกิดบ่ได้ สุขทุกข์เกิดบ่ได้ มีแต่อุเบกขา จิตในจิตก็เฝ้าสังเกตความคิดเจ้าของ บ่ให้มันหนีออกจากกายนี่เอง ถึงแม้นว่ามันสิคิดไป แต่ว่าความรู้สึกอยู่ในตัวเอง อยู่ในกาย ความรู้สึกอยู่กลางหน้าผาก ความรู้สึกอยู่หัว คิดไป ปล่อยมันคิดโลด บ่ต้องห้าม รู้กับมันว่ามันคิดซื่อๆเด้ บ่ได้คิดนำมัน เข้าใจบ่ว่าบ่ได้คิดนำมัน ฮู้ว่ามันคิด นั่นแหละมันเป็นหมวดของขันธ์ไปแล้ว มันเป็นหมวดของมัน สัญญาขันธ์ก็ว่า สังขารขันธ์ก็ว่า นั่นเป็นปกติที่มันมี แต่เฮาต้องมีสติ หรือระลึกรู้สึกตัวได้ เรียกว่าจิตหนึ่งก็ว่า เฮ็ดอยู่อันเดียวนี่แหละ เฮ็ดจนเฒ่าตายพุ้น ตายแล้วบ่มาเกิดกันแล้วกันนะ มั่นใจได้อันเดียวนั่นแหละ รู้ว่ามันคิดเด้อ คืออย่าไปคิดนำมัน นั่นมันเป็นปกติ มันมีมา จิตมันมีหน้าที่คิด ถ้ามันแยกได้แล้วมันฮู้จักดอก แยกบ่แม่นเฮาเป็นผู้แยกดอก เฮาทำความรู้สึกตัวอยู่นี่แหละ มันก็แยกของมันเอง แค่รู้ อ๋อ มันเป็นแบบนี้ เป็นธรรมดา เริ่มใหม่ๆ ก็งงแน่ แต่ว่าถ้าเฮาทำไปเรื่อยๆ ทำมาก ทำบ่อยจนชินแล้ว เฮ็ดไปจนว่ามันสุดทางแล้ว ทุกคนสำเร็จแน่นอน ทุกคนสำเร็จได้ชาตินี้แหละ บ่ต้องไปรอชาติใหม่ดอก แค่ตายในลมหายใจได้ บ่คิดถึงสิ่งใดแล้ว บ่กลับมาก็แล้วกันนา แล้วเพิ่นหังบ่อธิบายหลายปานนี้ตั๊ว หังว่าพยายามที่จะนำความรู้สึกออกมาอธิบาย เห็นบ่ล่ะ มาเพื่อให้คนเข้าใจในความรู้สึกของตนเอง และบุคคลที่สำเร็จได้คือ หนึ่ง ก้าวย่างลงไปแล้ว นี่คือเริ่มต้นแห่งความสำเร็จ เดินไปจนสุดทาง สำเร็จแน่นอน สุดทางตาย บ่แม่นสุดทางใด เข้าใจบ่ สุดทางฮอดตายพุ้นล่ะ และคนที่บ่สำเร็จคือก้าวย่างลงไปแล้ว เลิกล้มระหว่างกลางทาง บ่สำเร็จอันนี้ โดดพุ้นโดดพี้ บ่ต้องไปกล่าวถึงพวกอันบ่ทำอะไรเลย บ่ต้องไปเทียบกับเขา และเทียบเอาในเฮาเองนี่แหละ ว่าทุกคนมั่นใจในอันเดียว จะไปเฮ็ดหลายอย่าง กรรมฐาน 40 อย่าง เฮาเอาอย่างเดียว ตั้งมั่นอย่างเดียว มันสิไปไส ก็สิว่าประกอบหลักสูตรการศึกษาการเรียน มันก็อยู่ในหลักแห่งโพชฌงค์เจ็ด องค์แห่งการตรัสรู้ล่ะ โพชฌงค์เจ็ดก็ดี แล้วก็เน้นเข้าไป เลือกเฟ้นธรรมที่ดี ก็คือสติปัฏฐานสี่นี่แหละ โดยอาศัยลมหายใจ อานาปานสตินะ โพชฌังโค สติสังขโต สติแปลว่าระลึกนึกรู้ หาตนนั้นตนนี้มา ธัมมานังวิจโย เลือกเฟ้นธรรมที่เหมาะสมหรือง่ายแก่ตัวเองนะ เลือกเฟ้นธรรมว่า โอ้ กูจะเอาสติปัฏฐานสี่นั่นแหละ นั่น แล้วก็ประกอบด้วยความเพียรตัว วิริยัง หมายถึงวิริยะ เอาละ กูจะเอาสติปัฏฐานสี่นี่ละ อานาปานสตินี่ละ แล้วก็เข้าสู่ความเพียรตัวนี้ ขึ้นอยู่กับตนเอง เพียรหยัง สติกับความเพียร ความเพียรกับสติอันเดียวกันนั่นแหละ คือนึกถึงลมหายใจเข้าออก หรือถ้ามันเปลี่ยนไปแล้ว ก็อยู่กับจุดอุณาโลม อาการปีติต่างๆ ที่มันเกิดอยู่ในกาย เอาตัวนี้เป็นตัวรู้สึกโตนะ มันก็ปัสสัทธินั่นแหละ ความสงบผ่อนคลายออกจากความเร่าร้อนกังวลในความอยากได้อยากดีมีเป็นหยังก็แล้วแต่นั่น มันก็เป็นสมาธิ จิตมันก็ตั้งมั่นอยู่ในกายดีแล้ว มันก็อุเบกขา เนี่ย มันก็ว่างจากสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบตัว แม่นบ่เข้ามากระทบมันก็เกิดขึ้นเอง เกิดขึ้นเองจาก เอิ้นว่าสัญญาก็ว่า และสัญญาคือความทรงจำเก่าๆ บ่ว่าสิชาติใดก็ซ่าง จนชาตินี้แหละ ผุด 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 นั่นแหละเอิ้นว่าสังขารขันธ์ มันก็คิดไปของมัน แต่ว่าเฮาทำความรู้สึกโตอยู่ในโตเฮาเองเลย อยู่เฉพาะอุณาโลมเฮาเลย ผู้อยู่กลางหัวก็อยู่ ความรู้สึกเด้ ความรู้สึกอยู่ไป ความคิดมันก็คิดไป นั่นแหละ เพิ่นเอิ้นว่าสิกขติ เฝ้าสังเกตความคิด เอาไปมาความคิดก็ถูกรู้ สังเกตตัวเองนั่นแหละ เอาจุดเดียว อย่าไปเฮ็ดอย่างอื่นอีก เน้นย้ำอยู่จุดเดียวนี่โลด เฮ็ดไปจนตายพุ้นล่ะ แม่นบ่เฮ็ดก็ตายอยู่แล้วแหม เฮ็ดจนมันตายสิบ่ดีกว่าบ่เนาะ เอาละ พอ